హాయ్ ఫ్రెండ్స్, హోమియో వండర్స్ వీక్షకులందరికీ స్వాగతం. హోమియో వండర్స్ యొక్క ముఖ్య ఉద్దేశ్యము ఫ్రెండ్స్, ప్రతి ఇంట్లో కూడా హోమియోపతి గృహ వైద్యముగా కలిగి ఉండటయే మా యొక్క ఆశ. ఫ్రెండ్స్, తద్వారా మనము చిన్న పిల్లలను, ముసలి వారిని, మరి ముఖ్యంగా ఈవెన్ యవనస్తులు అయిన మనం కూడా ఈ వైద్యం ద్వారా ఎటువంటి సైడ్ ఎఫెక్ట్ లేకుండా మనము వ్యాధిని నివారణ చేసుకోవచ్చు. అలాగే మన ఆయుర్దాయాన్ని కూడా పెంచుకోవచ్చు. ఇది దేవుడు అనుగ్రహించినటువంటి అద్భుతమైనటువంటి వైద్యము. ఫ్రెండ్స్, నేటి అంశం మనం చూసినట్లయితే దగ్గు, కఫ్ అంటాం. ఇది గొంతు ఊపిరితిత్తులు ఇన్ఫెక్షన్ గురైనప్పుడు దగ్గు వస్తుంది. ఫ్రెండ్స్, ఇది మనందరికీ తెలిసిందే. దగ్గు అన్నది వ్యాధి కాదు, వ్యాధి లక్షణం. ఏదైనా బ్యాక్టీరియా కానీ వైరస్ కానీ శరీరంలోనికి ప్రవేశించినప్పుడు, ఊపిరితిత్తుల్లో ప్రవేశించినప్పుడు దాని ద్వారా కలుగు చేయబడు గల్ల అనగా స్ఫుటంని బయటికి పంపించడానికి దగ్గు అన్నది లక్షణంగా వ్యక్తపరుస్తాం. కాబట్టి ఫ్రెండ్స్, దీనికి ప్రధానమైన మెడిసిన్స్ మనం చూసినట్లయితే దగ్గు రాగానే ఫస్ట్గా మనం ఇవ్వాల్సిన మెడిసిన్ బెల్లడోనా, అకోనైటు, బ్రయోనియా, ఇపికాకు, యాంటింటార్టు, హెపార్సల్పు, కెమోమిల్లా, పాస్పరస్సు, ట్యూబర్క్యులినం 1M ఇవన్నీ ఇవ్వచ్చు. ఫ్రెండ్స్, ఇంకా చాలా ఉన్నాయి. ఫ్రెండ్స్, ఇంకా డల్కమారా ఇవ్వచ్చు, అమోనియం కార్బ్ ఇవ్వచ్చు, కాస్టికం ఇవ్వచ్చు, హయోసమస్ ఇవ్వచ్చు, ఆంబ్రోసియా ఇవ్వచ్చు. కాబట్టి ఏ లక్షణాలకి మీకు ప్రధానమైన మెడిసిన్స్ మేము ముందు ఉంచుతున్నామో ఏ లక్షణాలను బట్టి మనం మెడిసిన్ ఇచ్చినట్లయితేనే మనం వ్యాధిని వెంటనే వితిన్ సెకండ్స్ ఎట్ ఏ గ్లాన్స్లో మనం క్యూర్ చేసుకోగలం. ఫ్రెండ్స్, కాబట్టి బెల్లడోనాని మనం చూసినట్లయితే ఫ్రెండ్స్, ప్రధానంగా దగ్గు ఉంటుంది, జలుబు కూడా ఉండొచ్చు, ఉంటే జ్వరం కూడా ఉండొచ్చు. కాబట్టి మనం ప్రధానంగా ఇవ్వాల్సిన మెడిసిన్ 30-200, పిల్లలైతే 30-200 ఇవ్వచ్చు. ఒకవేళ పిల్లలకి మా అనుభవంలో పిల్లలకి కొన్నిసార్లు 30కి తగ్గకపోతే 200 ఇస్తే క్యూర్ అవుతుంది. కాబట్టి ఫ్రెండ్స్, అలాగే అకోనైట్ పొడి, చల్లని గాలి వలన ఈ దగ్గు వస్తుంది. దగ్గు గట్టిగా పొడుచుకొని వచ్చినట్లు వస్తుంది, గట్టిగా పొడుచుకొని వచ్చినట్లుగా వస్తుంది. ఆ లక్షణం చూసి మనం అకోనైట్ ఇవ్వచ్చు. ఫ్రెండ్స్, అలాగే బ్రయోనియా. ఫ్రెండ్స్, బ్రయోనియా అన్నది పొడి దగ్గు ఉంటుంది, అంటే గల్లు ఉండదు. బాధ నివారణకే రోగి ఛాతీ ప్రక్కలను చేత్తో గట్టిగా ఒత్తి పట్టుకుంటుంటాడు, నొక్కుతుంటాడు. కాబట్టి ఆ లక్షణాలను చూసి బ్రయోనియా ఇవ్వచ్చు. ఫ్రెండ్స్, ఇక చూస్తే ఇపికాకులో ఫ్రెండ్స్ దగ్గు ఉంటుంది, దగ్గుతో పాటు వాంతులు అవుతుంటాయి. ఈ వాంతి అన్న లక్షణం కనిపిస్తే వెంటనే ఇపికాకు ఇవ్వండి. ఫ్రెండ్స్, నెక్స్ట్ యాంటింటార్ట్ అన్నది ఛాతీలో మనం పిల్లలకు కానీ ముసలివారికి కానీ మనం కానీ చూసినట్లయితే ఛాతీలో మనం చెవులు పెట్టి విన్నట్లయితే చిన్న గురక వస్తుంది. ఫ్రెండ్స్, ఛాతీలో చిన్న గురకలాగా శబ్దం వస్తుంటుంది. ఛాతీలో గురకలాగా శబ్దం వచ్చి దగ్గుతున్నారు అంటే పిల్లలు కానీ, అప్పుడు వెంటనే మనం యాంటింటార్ట్ 30కి వెళ్ళిపోవాలి. ఫ్రెండ్స్, హెపార్సల్ఫ్ కూడా పొడి దగ్గు ఉంటుంది. అది కూడాను గొంతు బొంగురిపోయి గొంతులో నొప్పి ఉంటుంది, అప్పుడు దానికి హెపార్సల్ఫ్ ఇస్తాం. కెమోమిల్లా. ఫ్రెండ్స్, కెమోమిల్లా అన్నది మనం చూసినట్లయితే ఈ కెమోమిల్లా ఛాతీలో బిగపట్టినట్లు ఉంటుంది. ఫ్రెండ్స్, అంటే ఛాతీ అంతా ఎవరో గట్టిగా పట్టినట్టుగా ఉంటుంది. పిల్లల్లో అయితే రాత్రి టైంలో పిల్లల్లో నిద్ర పడుకునేటప్పుడు దగ్గు వస్తుంది. ఫ్రెండ్స్, రాత్రి టైంలో పడుకునేటప్పుడు దగ్గు వచ్చేటప్పుడు కెమోమిల్లానే ఇస్తాం, లేదంటే యాసిడ్ నైట్రికమైనా ఇస్తాం. ఫ్రెండ్స్, 30. అలాగే మధ్యలో ఒక డోస్ ఇంటర్ కరెంట్గా ట్యూబర్క్యులినం 1M అన్నది మధ్యలో వారానికి ఒక మోతాదు. పిల్లలైతే 200, పెద్దవాళ్ళకైతే 1M పొటెన్సీ. మధ్యలో వారానికి ఒకసారి ఈ డోస్ వేయడం ద్వారా పై మెడిసిన్స్ అన్నవి మరింత ఎఫెక్టివ్గా పనిచేస్తాయి. ఫ్రెండ్స్,
ఈ విధంగా ఫాస్ఫరస్ కూడా ఉంది, గొంతు బొంగురుగా ఉన్నప్పుడు ఫాస్ఫరస్ ఇస్తాం ఫ్రెండ్స్. కాబట్టి ఫ్రెండ్స్ ఈ విధంగా లక్షణాలను బట్టి మీరు మందులను ఉపయోగించి వ్యాధి నిర్మూలన చేసుకోగలరు. మా వీడియోస్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయగలరని మనవి. థ్యాంక్ యూ.